ఆయన డబ్బులేనా? ఎంత? 1000 రూపాయలు. వెయ్యి ఎందుకా? పరీక్ష తీసుకొస్తా. ఇచ్చే చెప్పినా మా నాయనకు కూడా నేను అట్ట చెప్పే నా మొద్దు కూడా సెట్ అయ్యింది. అట్ట కాదు నాయన, 1000 రూపాయలు పరీక్ష చేసి పెట్టాలి నాయన. కరెక్టే. మొన్న కదా ఇది 1000 రూపాయలు తీసుకుని అల్లద్దు అన్నావు, 2000 తీసుకుని ఇంగ్లీష్ అన్నావు, 3000 తీసుకుని హిందీ అన్నావు, 4000 తీసుకుని అరం అన్నావు. నా మొట్ట నేర్చుకున్నావు చివరికా? తెలుగు కూడా రాకపోయి నీకా? కాదు నాయన, అందరూ నేర్చుకుంటారు, అందరూ నేర్చుకున్నారు. నువ్వు ఖర్చు పెడుతున్నావు, నువ్వేమి నేర్చుకోవట్లే. అది కాదు నా బాధ. ఇంకా నేర్చుకుంటాను నాయన. అంటే అప్పుడు దాకా క్యారెటింగ్ నువ్వు. లేదు నాయన. ఇంకా ఏం చేసావో? ఇంకెవరికి ఇచ్చావో? నేను ఎవరు, నా ఫ్రెండ్స్ కూడా లేరు. ఫ్రెండ్స్ లేరు సరే, నీకు ఫ్రెండ్స్ లేరు, ఫోన్ బిల్లులు కావు, రూమ్ రెంట్లు కట్టుకుంటుంటావు. నువ్వు మంచోడివే, నేనే ఎద్దు నా అమ్మంటని.